เบิ่งฮามิมครับ มื้อนี้ครับ พี่น้องครับ พาไปเบิ่งฮามิม อยู่ไส หัวข่อยติ หัวเฮ็ดหยัง นั่น นั่น อยู่ไสแม่ นั่น นี่อีติ๋วเนี่ย ใส่ไม้ ใส่หาง ใส่ ฮะ คุมเลย นี่ เอาเบิ่งนี่ ใด นั่น เดี๋ยวเห็นอยู่นั่น ดำปื้อๆ อยู่นั่น นี่ใหญ่ๆ ขึ้นตาดี ลงไปเปียง อยู่ซื่อใด จะสี่เบิ่งกันนะ สี่ต้นกล้วยนั่นน่ะ นั่นน่ะ จับคนยังสิ ต้นกล้วย ลูกงัวเพี้ย ปัด ลองๆ ไป ไหน ข่อยว่าอยู่ว่าเมี่ยมอยู่ในสวนน่ะ มันมาจากไส โอ้ กูย่านโทรศัพท์ตกน้ำเด้ ตกจังใดบ่ได้เกี่ยวกัน เนี่ย อย่างนี้ว่างบ่เนี่ย นั่นน่ะ ตรงนี้ดอกเบิ่งแล้ว ไหน ตรงนี้หัว โอ้ย ตาไปอยู่ไสเนาะ เออ ได้พ่อเนาะ โอ้ เนี่ย โอ้ย มันเป็นตามีหัวดอกพ่อ บ่ต้องเอามันดอก เบิ่งก่อน เดี๋ยวเบิ่งก่อน เดี๋ยวเบิ่งได้ก็แตกได้ข่อยตัว นี่ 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 นะครับ นี่บ่ บ่ใส่คนดอก โอ้ย มันน่ะเงินมักเลยเนี่ย บักเผิงอ่ะ นี่ นี่บ่ ฮะ นี่บ่ บ่น่าสิมีบ่ น่าสิมีบ่ บ่ บ่น่าสิมี นี่วะ ฮะ สิอยู่กินก็บ่เอา โอ้ย มันทันได้มีอยู่ คนกินกินอยู่พุ่นน่ะ มันได้มี บ่ บ่น่าสิมี จอเบิ่งกันนั่นเลยมา จอเบิ่งมา ภาษามันหางน้อยๆ เองเนาะ จอเบิ่งกันนั่นนี่วะ เดี๋ยวให้เบิ่ง ว้าย แตกไปคนละตัว บ่ได้ดอก บ่มีดอกพ่อ บ่มีอีหลี หัวแต่มาอยู่วะ ฮะ มันมาจากสวน มันต้องมีอีกอยู่สวนน่ะ ฮะ นี่ครับ บรรยากาศหาปลาวันนี้ครับ นะครับ บรรยากาศหาปลาวันนี้ ปลาคอตัวบ่